사장께 3년이면은 풍을 일는다고 했습니다. 올 11월 달 다음 달이면은 저는 딱 4년째 그림 그리는데 이제는 붓을 갖다가 이 쪽가위로 가지고 붓털을 갖다가 깎고 있습니다. 싹둑싹둑 아닌 거는 잘라내십시오. 받아들일 건 받아들이고 용서할 건 용서하시고. 예. 아이고 이거 달항아리 달입니다. 장작불 한번 태워봤습니다. 저는 이렇게밖에 표현 못하겠네. 예. 예. 추석입니다. 이렇든 저렇든 세월이 가는 거지 오는 거지 하고 있네. 예. 예. 웃읍시다. 억지로 먹고. 예. 그러면은 여유가 생깁니다. 밤새도록 한번 치대봤습니다. 유약이 철철 넘치지. 예. 돈도 철철 넘칠 겁니다. 팍팍 터질 겁니다. 와이파이 터지듯이 본물 터지듯이. 감사합니다. 또 오작갑니다. 추석 잘 보내세요.